హే బెస్టీస్, ఎవరంతా అమ్మాయిలు కానీ అబ్బాయిలు కానీ గ్రూప్స్ క్రియేట్ చేసుకుంటూ గోవాకి వెళ్ళాలని ఎంత ప్లానింగ్లో ఉన్నారో వాళ్ళందరూ కంపల్సరీగా నా పేజ్ని ఫాలో అవ్వండి. ఎందుకంటే డైలీ ఒక్కొక్క రీల్ నేను గోవా సిరీస్ని పోస్ట్ చేస్తూ ఉంటాను అనమాట. మేము ఎలా ప్లాన్ చేసుకున్నాము, ఎలా ఎగ్జిక్యూట్ చేసాము, ఎలా పోతే మీ కంఫర్టబుల్, రీజనబుల్ అండ్ మెయిన్లీ సేఫ్గా మెమోరీస్తో రిటర్న్ వస్తారని. ఉత్త గర్ల్స్ అంటే ఆబ్వియస్లీ మనకు చాలా సేఫ్టీ గురించి థింక్ చేయాలన్నమాట. లిటరలీ 1 o'clockకి మా ఫ్రెండ్ లేపింది దూద్సాగర్ ఫాల్స్ చూడాలని. మేబీ ఇది ఫస్ట్ వీడియో వెళ్ళొచ్చు మా పేజ్లో, లైక్ కాన్వర్జేషన్ది. షీ సుప్రియా అండ్ మై సెల్ఫ్ సౌమ్య. సో మై ప్రొఫైల్ నేమ్ సుప్రియా విత్ సౌమ్య అని. కరెంట్లీ వీఆర్ అట్ ఏది లొకేషన్, యావది లొకేషన్? క్యాస్టల్ రాక్. సో వెయిటింగ్ ఫర్ దూద్సాగర్ ఫాల్స్. ఇట్స్ 3 o'clock, 2:30 AM. 2:30 AM.